오늘 여러분들을 위해서 건강에 좋은 건강 음식을 몇 개 준비를 했습니다. 맛있게 먹고 네. 우리가 가서 오늘 신나게 이거를 막 날리고 갑시다. 예. 아, 저는 묵국도 좋은데 이게 또 겨울에는 예. 또 구워줘야 되거든요. 그다음에 요건 배추전을 제가 가볍게 한 야, 거고. 진짜 잘했다. 네. 맛있게 드세요. 너무 맛있어. 진짜 맛있어요. 무가 너무 좋아. 아니, 맛있어. 야, 고기도 안 넣는데 어떻게 이렇게 맛있어? 시원하지? 달아. 그지? 꿀이다, 꿀. 이 자연 음식으로 하니까 나 몸이 가뜩이나 건강한데 나 팔팔 뛰어날 수 있을 것 같아. 개장한 걸린 게 이게 건강식을 먹어서 치료했구나. 그럼요. 이게 왜냐하면 회복할 때 사실은 정상이 아니기 때문에 그때 장에 좋은 음식을 많이 먹어줘야 돼요. 요거 이제 배추 너무 좋아. 배추에다가 너무 맛있겠다. 싸가지고 저거죠. 진짜 맛있죠. 야, 정말 아작아작 씹히는 그 막 야. 소리가 여기까지 저거죠. 들리네. 저거죠. 예. 무 하나만 넣고 끓여도 사실 굉장히 고소한 맛이 나고 시원해. 역시 면역력 왕다운 밥상입니다. 네, 특히 제철 배추와 무는 맛도 굉장히 좋고 예. 또 영양분도 굉장히 풍부한데요. 예. 배추에는 베타카로틴이라고 하는 항산화 물질이 들어가 있고 네. 또 무에는 비타민 C와 또 식이섬유가 풍부합니다. 네. 그 면역력 관리도 물론이고 또 장 건강 관리에도 도움이 될 수 있습니다. 아, 그렇구나. 베타카로틴. 예. 모르고 먹었는데 그것 때문에 그런지 몰라도 건강해진 것 같은 그런 느낌이에요. 네, 맞습니다.